మనం మంచి లొకేషన్‌లో ఎంజాయ్ జేయనీకి, ఇగ పార్టీల కోసము, ఇగ యానివర్సరీల కోసము, పిల్లల బర్త్‌డేల కోసము ఎక్కడో మాల్దీవ్స్‌లకో, గోవాకో పోవాల్సిన అవసరమే లేదబ్బా. మన హైదరాబాద్ చుట్టుపక్కలనే ఓ మంచి వ్యూ ఉంది. రిసార్ట్‌లబ్బా రిసార్ట్. ఇగ గా రిసార్ట్ పేరు విల్డర్‌నెస్ రిట్రీట్. గా దాంట్ల ఓ మంచి స్పెషాలిటీ గూడా ఉంది. ఇగ హౌస్ బోట్ అని ఒకటి క్రియేట్ చేసిర్రబ్బా. ఇగ మంచి లేక్ మధ్యలకి తీసుకుపోయి, గా బోట్ అయితే అచ్చం ఇల్లు లాగానే ఉంటది. ఇగోండి గిట్లనే ఉంటది బోటు. గిదాని ధర ఎంత అనుకుంటారు? వీకెండ్స్లో అయితే 20,000 అబ్బా. ఇక గదే వీక్ డేస్లో అయితే 18,000. ఒక్కరికి కాదురో, ఇద్దరికి. లొకేషన్ కావాలంటే కింద డిస్క్రిప్షన్లో పెడతాబ్బా, చూడుండ్రి.